بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاتهและในថ្ងៃនេះយើងវិលទៅការសិក្សាអំពីហុគុំពិកោរបស់យើងថ្ងៃសៅរ៍បន្តទៅទៀតហើយយើងនៅរក្សាការតបស៊ីតនៅថ្ងៃអាទិត្យយ៉ាថ្ងៃនេះយើងចូលដល់ចំពោះនិយាយអំពីថ្ងៃយេសនេះគឺជាភាសាដែលយើងបកប្រែថាគុំផ្សេងរបៀបជំអាចនៅក្នុងសាសនានៅកន្លែងស្នាក់នៅគឺត្រូវការជ្រះស្អាតព្រោះអល់ឡោះសុបហានតាឡាទ្រង់ស្រឡាញ់ការជ្រះស្អាតអញ្ចឹងអ៊ីស្លាមត្រូវតែមានអនាម័យជាការចាំបាច់ជាការចាំបាច់អញ្ចឹងបានជាយើងឃើញថាអ៊ុលម៉ាលើកឡើងអំពីហុគមភីកោះជុំវិញបញ្ហាការជម្រះសម្អាតមុននឹងឈានចូលដល់របៀបប្រព័ន្ធនៃការអនុវត្តសម្បយ៉ាអញ្ចឹងបញ្ហាទី1នៅក្នុងចម្ពោះនេះគឺនិយាយអំពីនិយមនៃរបស់និងប្រភេទរបស់វាដូចមិនដែលហៅថា Najis យហគុំមកបានលើ is ឡើយក៏ខ្វក់ដែរបាក់ថាទុកបាក់វាទោះបីឃើញថារបស់នេះល្អទេរបស់នេះហូតទៅមិនអីទេឲ្យតែច្បាប់បានបាត់ថាហ្នឹងគឺកុំប៉ះវាកុំហូបវាគឺនៃគេសោះមានន័យថាមិនល្អហ៎កុំរុងហ៎នៅក្នុងសាសនាអ៊ីស្លាមជាអ៊ុលម៉ាចែកនេះជា2ប្រភេទឬក៏ជាក់ស្ដែងតែយើងពីព្រោះថារូបរាងរបស់វាគឺជា Najis ជាលិបុតឈាមកត់ពីថាមិនសម្អាតបដិនរបស់វារូបបដិនរបស់វាដែលជា Najis ហ្នឹងយើងអត់ចាំបាច់សម្អាតហ្នឹងតែយើងយកវាចេញពីខ្លួនឯងដែលប្រឡាក់ហ្នឹងដែលយើងសម្បែងយ៉ាងឬក៏សម្លៀកពាក់របស់យើងអាហ្នឹងគឺថារូបភាព Najis ដែលមានរូបរាងមានជាដុំកំភួនអញ្ចឹងណាអាសម្អាតគឺត្រូវយកវាចេញមកតាមរូបភាពដែលបានកំណត់មកថារបៀបនៃការជ្រះស្អាតយ៉ាងម៉េចប្រភេទគឺលក្ខណៈគឺក្រុមនៃនឹងគឺជាការកំកាហើយដែលវាពាក់ព័ន្ធទៅនឹងអវយវៈហើយដែលវារារាំងពីភាពត្រឹមត្រូវរបស់សម្បយ៉ាចំណាលើថាយេសដែលអត់មានរូបរាងនេះគេកំណត់ច្បាប់មកថាកាលណាមានលក្ខណៈប្រភេទនេះគឺត្រូវតែយកទឹកសម្បយ៉ាអញ្ចឹងចាត់ទុកនោះនៃយេសមួយដែលមិនមានរូបរាងអញ្ចឹងហើយបានជាវាពាក់ព័ន្ធទៅនឹងការយកទឹកសម្បយ៉ានេះកន្លែងណាវាយឹបដែលយើងត្រូវយកហើយកន្លែងណាដែលច្បាប់អនុគ្រោះឲ្យយើងវាមានលក្ខណៈបវាចំណែកយេសដែលជាលក្ខណៈច្បាប់នេះគឺរួមមានហាដេសតូចដោយដែលបានរំលឹកមកហើយថាហាដេសតូចដូចជាការបន្ទោបង់ដែលត្រូវបំបត្តិវាដោយយកទឹកវុទុអញ្ចឹងចេញថាណាយើងបន្ទោបង់ហូកុំមានបកគលនោះគឺមានយេសនៅក្នុងខ្លួនចឹងដើម្បីទៅសម្បិយ៉ាងបានវាតលតែមានទឹកសម្បិយ៉ាងហើយយើងវាអត់មានរូបរាងទេប៉ុន្តែត្រូវតែសម្អាតដោយតាមរយៈការយកទឹកសម្បិយ៉ាងហើយហាដេសធំដូចជាការមានយូណូដែលត្រូវណាយេសដែលអត់មានរូបរាងនេះគឺមាន2ប្រភេទតាមរយៈការយកទឹកសម្បិយ៉ាងទី2តាមរយៈការទឹកសម្អាតខ្លួនកាលណាបុគ្គលនោះគាត់មានយន្តទោះបីជាលុបតាមរយៈការយកសពឃើញហើយមានចេញទឹកទឹកឬរយៈដែលគាត់រួមសង្វាស់ជាមួយគ្រួសាររបស់គាត់ផ្ទាល់គឺវាយឹបត្រូវតែមួយទឹកមិនអាចថាទេហើយអត់មួយ
ตตามเหล่าขณะฉบับได้ฉบับบานฉบับบานเมียนรูในยุคสมัยที่มวยใบไม้นี่เคยบางใจเกี่ยวใบประเภทเยสติมุกอาจมุทันในยุคมุกัลละในปีประเภทกุศลไอสลักแก่ตกเยสมุกนี่เยสประเภทที่จีนในบริษัทหนึ่งการเจงพิวีก็เลยนี่จังเย่ทำไมอุตสาหกรรมกายโกนมะมอนหอหูกงเมื่อมอนนั่งก็หูบานในหูกงเมื่อโดยมันได้บริเวณแทนไอ้บริษัทยึดน้องการในเวียนอุลมักละบานใบใจที่ทำบริษัทเยี่ยการมารูปเรียงพวกไอ้สัตว์แก่สัตว์ไอ้เดิมอันนั้นก็โจรน้องประกาศหารำโดยเมฆจังได้คือรวมเลือกท่านในเยสัตว์แก่ก็เลยนี้การนาเวียปนไอ้มาปีสัตว์แก่นั้นกำนันมาปีสัตว์แก่นั้นคือโดยที่ดูที่นี่จะมันอาจจะเตะนี่หกกลมเบี้ยม้อนจังมาม้อนจังหกอันบานเตะนี่อันบานเตะอันนี้จะอุตหอให้ประเภทในเยสดังได้คือโดยที่สั้นมาประเภทที่ในอิสลามห้ามคือสัตว์ชีวิตใหญ่จังสัตว์ตั้งปีประเภทนี้ก็เอาชมท้าในเยสมูอัลลาวะได้แหละคณะในการสมอาบเนี่ยคือข้อคีข้อคีมันโดยในเยสเซนเตะจังในเยสหนึ่งอายุมีสอนละเนมิเรียนเนมิเรียนหามกจุ่มวิญปัญหาในกาจุมเรียสมาร์ในเยสมูกอลละวะประเภทในเยสติปีดมีรูปเรียงคือในเยสมูคอฟฟาฟะในเยสคอฟฟาฟะเจ้าในเยสมูคอฟฟาฟะนี่คือสมดาวตะเลือตึกโดมเมย์โปรได้เหมือนต้อนโฮมอาหารจังกาจุมเรียสมาร์บวิญญ์หนึ่งเคยถ้าได้รูปเรียงจุมเรียสมาร์ตึกโดมเมย์โปรได้เอาต้อนตัวโฮมอาหารนะเอามาทำเป็นดอกเต่ามาอยู่ปีชั้นแบบต้อนโฮมอาหารดิเวนุนตรกาจุ่มไอตีบวิ้ตามแต่เยนิกาบางตอนมาได้ยุติกาตึกดอกกูดอกไอนั่งอันนั้นตาดูเบียดจุ่มเรศมาเบียดอย่างในเยสบุคอฟฟาอันนี้สร้างมานำบุคอฟฟานั่นคือเวสร้างจึงเกี่ยมบอกให้ดีในเยสนี่เยสที่ใบคือในเยสมุตาวัสิตามุตาวัสิตานี่คือจีประเภทในเยสกราวปีประเภทในเยสตังปีขังเลออันนั้นโจมุตวสิตต่อต่อจริงๆเราแต่สัตว์ปีแบบจริงให้หนึ่งดอกตึงนุ่มเมย์โปรดได้อัดตอนโจลปีชนามในกราวปีชนามเดินอันนั้นคือสัตว์ใจในเยสมุตวสิตจริงโดยจิตเกี่ยวติหอระโดยจิตโอมเหลี่ยมบัวหมอยสัตว์เมเนงบอกดอกบานสำเร็จสอบกลับตามศาสนาอิสลามนี่เป็นจัตุธาจิตหมอยสัตว์เช่นจุ่มเล็กผมมานี่คือบางไฮปราบทานี่คือประเภทในเยสได้ยื่นสกีปรามจุ่มปุ่นนี่คือยื่นเรียนเป็นประเภทในเยสแต่ตอนเมื่อบานยื่นรวมเล็กนี่เอาไปรวมเบียร์เราจุ่มได้สมาร์ทเทียบเซมเซนแต่เมียนพอแยกตัวเล็กขนาดในเยสเราบอกวิ้งโดยจีตีมวยโต้เลี้ยงบัวนึ่งกบอ้วนเราบอกมันดูจังอันนี้สัตว์ที่ในเยสอะนี่สติยินเนี่ยกิสัยว่าทาตาอ้ายโลกงอนี่รบบานเนี่ยเยสึงมาถือเจตนำเจียบาบานถึงเตอเตอบานเตอเจียได้ขาดเยสมันอ้ายโยมมาถือเจตนำเจียบาบานเตรบบานนี่รบบานกลุ่มรุงนี่รบบานกลุ่มรุงให้ได้ที่ปีเซคือสระนั่นเจียเจธาไม่ไม่ทั้งกาณาเมียนเมียนกงใช้เตโยสระมาถวยจิตน้ำสำหรับกลมดาวแต่เตนุสระมวยคือโอลมาไอจะเพียบเรียหารำในชาติอบานนี่มันอันมาโยเธอนำบานเองพรุ่งนี้ปีท่าวิเชียอุมุลคอบเบอิสมีนิธาสระเมียดาใบดาในอมเปอร์อัครต่างหลายหายหัดเด็กลาเทียท่าวิเชียโกนเศร้าในอมเปอร์อัครสระนั่นเองจังการนายังโยเวมาถวยจิตน้ำเบียมเบนสำหรับเชียบาลนะเวทเตอร์ชื่อจุ่มงือพูดในวิบัติชลายตอบแต่นักสาบัดละตรานี่เป็นแมงจิตน้ำไม่ตามเป็นวิจุ่มงือไอ้ดายเยอะยังโยธาโยเวมอนดับไปไอ้วิดาวสำหรับอย่างไม่จะไอ้สัตย์ใส่ในฉับเริงฉับไอ้หนุ่มไปได้เบียนโกนเสียเยอะนะตามเพื่อนอัตเตอร์เต
จังหวะเราเนี่ยทำได้ยังเคยทายยังเบาบางประการหนึ่งเต้ให้ยังรถนำเซ่บนมัดเชียวไปนำเซ่มันกว่าเองเป็นปัจจุบันอีกอย่างจังเราบอกได้เช่นในเยสมันอายุมาเธอนำมาเตะก็ตัดเตียนเลิกเล่นแต่ตึงโดนเพราะได้มันตัวเตียนอาหารกาสมอาดอกบวีคือกรอนแต่ตึกตื่นเลวีจากการสลายนี่เราเวสมาร์ทตึกนงเป็นเพราะได้ตอนที่จุดในจะยึดกรอนได้เบอร์เซนยี่ปลาเลยเราตึกไปเลยนั่นต้องใบยี่กับบ้านเลยเราจะตึกไปเลยนั่นแต่อันนั้นคือเราเวสมาร์ทตึกนงเป็นเพราะองค์ปีได้เหมือนตอนตุกโฮบาฮาที่จุดในจะเกิดดอกตึกไม่เพราะใจยี่นะบอกไม่ใช่สิผมก็ไม่เสียคือเราแต่สมาร์ทโดยมนุษย์จากอย่างใดตัวใบกอดตอนพบจมในอาหารจีจมในจมอาดกระดอยตัวหนึ่งการสมาร์ทตึงลงไปกรอนี่คือโยงตัวเลือดหัดได้ระบบดับเบี้ยงในน้องเมาโดยอมมูไกส์เบนมูซินธาเนียงบานโยกโกนโปรโตอยู่ระบบเนียงแต่จูรอสู้ลลอฮิสอลลอฮฺอะลัยสลัมโลกบาลได้เอาเด็กขนมบรรทุกระบบโลกจึงทำไมนึกก่อนโน้มด่าเอาระบบโลกไอ้นู้โลกสมตึกรู้ก่อนเสาจะเลือดตึกโน้มทำไมนึกตึกดาวโลกอันเลียงเวทีก่อนหน้าเสาจะไปโหดที่จับหมดสร้างนะสร้างตัวนี้คือจีโรเบียบในการจุดเด็ดสำอางตึกโน้มทำไมมันเพราะด่าตอนฮะจีจุดในฮะจับไอ้ได้ไล่ไปตึกโน้มทำไมเพราะได้เจ็ดตึกฮะหนึ่งตึกโน้มทำไมใส่เนื้อโต้อตอนโฮจุดในอ่ะฮะเขาไม่เพราะเนื้อโต้อตอนโฮจุดในอ่ะฮะเรื่องนี้คือการล้ำในขมิ้นนะไอ้ดังปีมูลละหายเตปันปีปลาอ้อยทั่วข้อขณีปีหนึ่งตัวใบเนื้อโต้จะได้คอนเทนต์แต่เลี้ยงยีสมอาบเข้าปีขมิ้นตีปีเชี่ยมได้โฮใจปีสัตว์ปีหันนะได้ชิบะไอ้โฮใส่ปีรีไอเทียมได้ซ่อนในขนมไส้หรือขนมสดไส้คือสะอาดโดยโยงแต่เลือกบนอุสุมหาอะไรจะไม่จ้าดาวลอทาเอาเดมันมาสู่หาเมียนได้ทาหรือเทียมได้โฮจังวีจีเทียมได้บังเจหนึ่งโฮก็เลยนี่คือเต้าจับอารมณ์ต่างอคเนธาเทียมหุกงเวหารัมปันตาเทียมหารัมนั่นประเภทนะหายเทียมคลาดิษคือด่าทาหาลลเมียนในท่าอนุกรุเจงเชียมได้หารัมได้โฮเจงปีศาจคือเชียมนาได้โฮจราอ่อนโฮจราอ่อนเราทาหูหันเราโฮเชียมนี่ว่าโฮมาเป็นสระเป็นมันเจงมาบอกอันนั้นหูกองบีหารัมตัวใบยังตรองก็ตัวลุตัวใบยังตรองอ้อยเนี่ยหารัมโดยที่นี่ประหยัดกันหลายหนึ่งจีบิเซ่คือเนี่ยได้ลุ่ยใส่โกลุ่ยใส่สมเลโกลุ่ยนั่นนะครูเนี่ยคลาสก็ทาบ้ามันอ้อยเชียมตะเก้เกี่ยวกับติงสายอัตเต้ก็มีโยดูที่ไอ้ฮารัมระหว่างนี้คือว่าฮารัมให้เนี่ยคลาเมนต์แต่ปันหนึ่งนะตรองโยเทียมโยเตอร์มอเออร์เริงกับเกติดเคยยังพิจิกาโจร่วมจุ่มในตั้งสร้างตะลึกการลวดโดมไว้แต่เขาชัวร์ลันกระทาบมันเอาอย่างนั้นบัสเซนเจริสกีระบบอัลลอฮ์เอาคืออัลลอฮ์เอาตัวเมียนมวยแต่ได้ทีเวียดเตอร์ที่ตุ่มล็อปละอ้อมวยเตอร์จุนการตุ่มล็อปละอ้อแต่ตรองเตอร์เตยจีมันรู้จะเรื่องโยกเป็นกบเห็นได้แล้วยังสังเกตเหมือนเนี่ยครับตัวใบจีก่อนแมนการศาสนาอิสลามก็ได้ก็ท้าเอาแต่จมในอาหารบอบองค์มุสลิมคือสะอาดมีอนาคตใหม่ฉันก็โหดได้ฉันก็ไล่เนี่ยประชันจีเยอะปราบก็เตยถ้าเชียมนี่คือศาสนาอิสลามมันอันหนึ่งอย่างไอ้โหดที่โปรเชียมนี่ฮะเชียโปรพบจุ่มงื้อเราดังถึงอ๋อแล้วเป็นได้ยังชื่อแต่ใบไหนมันต้องมือเชียมได้เป็นต้องมือเด็กเชื่อมต่อเมื่อดาวจูเชื่อมต่อเมื่อเมรุกนับรองหนึ่งไงจะเคยยึดศาสนาอิสลามบ้านดมเรื่อยจุ่มไปนี่บางยังเกิดดอลเทยังเกิดตั้งแต่เชื่อมในช่างงานระบบช่างงานอะไรคลาสคือระบบเมรุกที่จังพยายามอะไรหนึ่งก็ไม่เต้นจะการนายยังโจร่วมจุ่มในขนมกาแต่ดอลระบบฮารัมเดอร์ตีก็ยังนึกตัวจุ่มในการเข้าช่วงได้อันมาที่อะไรนี่พยายามไม่เต้นนะสมพงศ์พยายามไม่เต้นโปรยจากไว้ดาวลาจิมจะห้ามเพื่อมันหล่อฮาบ้านจีบมีนวิบากไอ้เนี่ยคนหนึ่งไงบ้านจะหล่อฮาทีนี้ป่วยไปคลายเยื่อเมื่อดังเตะยังเอาไว้ได้สำคัญคือยังเพื่อแต่อะไรนะได้ฉบับห้ามกลมปากบอลเป
tu bây giờ khơi nhà vì chỉ rupee chấm nén tra cái đó rồi con ta cá chấm nén chứ chấm nén vì là bá bá lắm bây giờ chân lưới cá đại sọt ba trăm tới thì cái này chỉ là bá lắm hay cứ hả lắm này dạ con ta sầm rạp chiếm đây là không sạch ta sải chiếm đấy nông không sạch chi nông school cái đấy nông sạch cái đấy đã hồ thì anh nông hồ công biết chứ bác anh này nhỉ miền là nam muối đây là quét chiếm off vì là sải đang bay môn được sọt đó chân dương ai sọt tầng chân tư hay đâu về tư gì chân tư ấy hồ công với hồ bạn cái nhà nó chiếm nó gọi là hồ thì bên đó nó được sải gì nó ở hồ thì lên xong mình thay một tích chùm đây à hạt lá đôi chị dương thà nè lá quật hộp sạch chứ nè còn hộp sơ tại chào bò đôi sạch cô cả chất sạch lên đó đang nghe hạ thầy chùm một hộp ấy đi cả chất sạch sạch con ta chỉ lụa rồi có con là ngào bản tích cho mà hộp bỏ bà xin chỉ khách nên không sạch sạch được không sạch cô nữa đi hai dương đã hộp nó gọi là hộp được uống một đỏ rọt luôn đi hộp bạc hộp có mấy hộp bạc còn thế nên là hai hộp tôi bị cháu bên đó bởi cô mà đó đó anh đang hà rám xong rạp toát nó về được thì không nếu cô đặt lá hộp cả đấy mà chắc về tôi là ăn chân tôi là sáu nó chân ấy đó là đặt lá ở đây còn là sổ sổ lần được không hộp bạc cả hạt cả hộp hộp có mấy ai để chiêm còn lại nên miền mình hô à đào một viên á mình vô thì chân hai vừa chân hai mình hô tụi bây giờ tôi sẽ đông đóng toàn hô đấy chứ mà giặt lại đi giờ còn lại đi lần thọ chùa toàn là lá của con đang thả chim đang hà rằm thì hãy cởi lụa lụa là bỏ hà lấn vẫn thấy con đã chim từ chuyện môi từng đông mà hai con ban thì dây tha và sân và chim hà rằm strong chim trên tơ hô tạm mình chim tơ ban này ní cứ cái hào thợ con mình bán vô bị cho bạn hộp công mẹ ná đây đã xe lo cho mùi đừng chiêm cho mùi khní hay có tha bơ bò bò nó dừng hô ba nào bó dừng sẵn à chiêm đừng chênh tăng ọt tế cả nà về hà rám nó có giá đã hà rám bởi giá này cả lại ní cửa bàn thì hình sẵn này nọt vì bố cả nà dừng bởi chô nây à hà rám chô không phù bởi dứ ô lò mà khá khá mà nói bà lo xung bởi giá nó bởi mạng ngay chân bởi xin cho mà bởi mạng chân cả lại ní cư islam tìm tì ở xa tăng phi chùm nây à hà cư bởi nhạc hay là lần này mà chú bái xin rạp từ tu tiên trong đây à lần này cứ xin bố bái ná mình đôi bình môn ná tờ ná của mình ná cho dịch là lâu thoa ra bởi sân thì dịch lọc hộp sảnh môn được có sạch cô hả lần phân bởi tam lâu gọi mình ở nâng tên vì mình phải chơi mà phải chăm bạch ná vì mình phải chơi mình ấy ở trong đây à hả đây hả lần chứ chứ đúng với sách tức con thầy ở đây là chùm lấy bông bồn islam chứ bởi chùm luôn có ọt ngành thế là bỏ islam cái này có tờ lô là bỏ ọt hả lần ก็ถามนึกงานเชียงไอ้มันงานเชียงเวสต์ตะเมรุกน้องยังสเกตเมื่อไม่ดาเมื่อนั่งยังเคยแจกสลายจุงการบอมโอยสลามลวดละละนั่งมุ้ยบุยวันนั้นยังอัดหันละนี่ไอ้ก็ยังงานนะวันอัดดังถ่ายละบอสนั่งหาทำก็มีเจ้ากระไรนี่เจ้าเจ้าก็สั่งแต่อุมัดมหามัดบอกบองระบอกละอ๋อหันละนั่งบอกระบอกได้หันจังนี่คือปัญหาแต่ตัวนึงปัญหาเชี่ยมเนี่ยที่ใบในเยสที่ใบนักน้องจงกาวในเยสได้ประเภทในเยสได้เมียนเทียสัตว์เทียนในเยสนู้คืออย่างดังให้ท่านคือตึกโน้ลิมุสซัดเตียงลายนะได้บับมันนะหนุ่ยะได้โฮบซัดโดยจิตสัตว์ชมาหนึ่งสัตว์จนโดยจิตดานยินยุ่งเลยชั่วบ้านอะไรนี่เนี่ยรอลลิมุสซัดได้หุกมมันนะหนุ่ยะได้โฮบซัดจังลิมุสบอกว่านี่คือในเยสจบตัวอีตัวเวงประสันประสาทแต่หุ่นอิสลามอ่านหนึ่งยาแต่หกสายบ่วีตาลิมัวเวนในเยสออตคืออัตเต้สันนักละแดงแต่ถ้าหุ่นอิสลามอ่านหนึ่งยาแต่หกยี่นั้นแล้วอุทธรมอนติโกกระบายลิมัวระบบวีอัตเมนในเยสตีตายเยอะติขึ้นตายเยอะติขึ้นเช่นนี้จะรู้ผมมนต์ดาวละมาดามาถ้ารอดสัตได้เกี่ยห้ามหกสายระบบวีลิมัวระบบวีตึกโนมวีคือในเยสtôi từ với nhau là sát vì hà nã đại sanh mà vì hà lớn cứ tự nôm đừng liều bộ với anh là gì thì còn vậy chứ men men đi thang chứ đang bay tới sầm giang bay chết đã chọn để bỏ lại ở thế à nếu anh nào với đại đạo phần đăng thế chứ nè khác cần gì vậy nè cần gì hà thà làm thầu anh đâu su bộ có đó đó chẳng bay chầm bòn chầm bay pin bay chết tôi với tôi chỉ rút hiệp mui anh đang phần đại hộ công thì chẳng phải chạy làm nhưng mà không có anh ấy về bả lạ ao bờ dương của trời ho
อายโกไอเตอร์สนามเตอร์ให้ยืมมาสุ่มใบยางยังก็เมื่อขณะการในเด็กเยอะบานเคยได้ก็วิอัดโคได้สุ่มใบยางมาเยอะอย่างอันนั้นยังจิจิรุปมดอย่างจิรุปมดตีบุญขมอยสัตว์เมื่อเนื้อสัตว์ได้สลับเพื่อขมอยสัตว์กันนี่คือสลับสัตว์ได้งอกมาถูกการสมเลสรอบจับระบอยสลักจึงรอสัตว์ได้ยืมรอสัตว์ได้หาเลือดโฮบนะให้ยืมมันบานสมเลสรอบจับตามจับอิสลามเต้การนาเวงอตือคือหุกกรมเบี้ยฮารามัยในเยสัยนะตัวจริงในเยสัยอะไรเนี่ยดาวยูแต่เลือกบรรทุรบอัลลอฮฺสุบฮานตะลาจิมะจ๊ะมันมีบรรทุถ้าเอลยากูนะไม่ได้เวียคลายเยสัยการนาเวียคลายเยสัยหายคือไหนโฮบานเต้เวียจริงในเยสัยตัวไปจริงในคลากระทั่งตึมสลับมิ้งกระดาวกระดาวเนี่ยกระดาวกระดอยอักตุนกระดาวอัดเจี๊ยกระดาวหุ่นกงเวทนาสลับมาสำเร็จคือหุ่นกงไปจังอย่าไอเนี่ยคล้ามันเฮียนเต้ลุ้นไอ้ทางนี้คนใหญ่โตลุ้นเนี่ยลุ้นมันเท่ามันบานดันแต่ลุ้นไอ้เขาวันนั้นจมูกเขาอยู่แต่ลุ้นเต่าโดยที่หุ่นกงเวทเราบอกอิสลามกันนะเราบอกนะฮารามลึกลุ้นเยอะนะก็เวฮารามสำหรับเด็กตีได้ปัญหาเนี่ยใช่ป่ะอย่าก็ไหลนี้นะเจนก็ไหลนี้คือเตรียมที่อเมริกากรมสลายเรียนยืมเบซามวยสมัยไทยยืมกรมสลายแล้วเยี่ยวไอ้เป็นเบอร์โกมาบุยมันเกิดอยู่ตะกอบที่ตัวนี้เป็นทลายโกนะทลายตอนจังโตเจตปลายนี่รู้มาเชียวปลายนู่นดำไปเธอไม่เอาการนายยืมสลายยืมโยนทำโจกรู้นะชื่อจ้าอะไรจังกันหลายหนึ่งหายได้จริงจังเลยจุดนั้นนี่เราลงในท่าเตะตัวหนึ่งไปหาสุดจีบีเซ่คือเนี่ยได้ลุ้นโดยการสมเลสโดยจีมอนจีตีไอ้ยิงโดยตลุ้นตีซ่าได้นะเราปรองประหยัดผมพอดสมเลสไม่เอาสลบตามฉบับศาสนาอิสลามประหยัดเลยกะได้เยอะบานเมาปีสมเลสเหมือนสลบฉบับนูฮ้ายฮารัมต่างหุกกรมวิการสมเลสอุตระกอมอนหรือกอตีกันหน่อยสะไซอ่ะสะไซซองคางสะไซชิมซองคางหนึ่งปีเนี่ยแต่ใส่ก้อนเนี่ยวิมินปีมวยตีสบมปงชอลน้องไอ้หนึ่งอ่ะบมปงอาหารนี่ไอ้แต่ก็วิมินบุญแต่ใส่เชียมปีบมปงอาหารมวยแม่แต่ใส่ชอลมวยตีสเอาไปหนึ่งจังบุญนั่งอุลามาท่าเบิกกัดได้จังบุญนั่งหล่อบมพอดนี่เราเบียบสมเลยแต่บะเซนจิตเตบมพอดบะบานปีก็สาดได้จังบุญนั่งมีในท่าได้มวยหน้าก็สลับได้สัตว์นั่งแต่หุ่นกงไม่มันอายมาถอยท้าโยมมาเชิญแต่งตีใครเราเกี่ยวติงสกนาเวสนามทงหุ่นกงไม่อัดซาเต้นะยืมดมเราเหมือนดูเรื่องก็จะดมเราเจ็ดอัลลอฮ์ดมเราเจ็ดเหมือนดูเรื่องแบบอัลลอฮ์ดำไปจนไหนเนี่ยครับการกับกงไปยืมไอ้ไอ้สลับปิดจอดเท่าไหร่ตัวดำมาอาสนามในกงเกี่ยวหกอันนั้นไงยืนตรงเราเจ็ดมนุษย์ให้เข้าในฉบับศาสนาอิสลามจะหุกกรมเวทเราแต่ได้แต่ใส่ถึงบุญนะล้อมพอดหายดีกว่าได้เตรียมพอดก็ได้ใบได้บ้านหุกกรมเวทซะฉันส่งตรงประหยัดกันเลยนี่โดยเยขาดาวทับเปรคละยืนลวดได้จานแมนบรรณาสัตว์ในระหว่างเปรคละมันเป็นไงจมโนจานแมนมันจมโนได้มันสอดหลับซะอันนั้นก็ตุสายยืนโยตุสายดับลุ่นหาส่งตรงประหยัดเมตเองกันเลยนี่นะสำหรับเนี่ยเด็กโดมันก็รวมโลกวิจารณ์ตีคือเราแต่ศึกษาวิจารณ์เจ้าเราพอหาแล้วตัวไปยังจะนั่งติดกันได้ไปหาแล้วแบบภาษาเชี่ยงจะนั่งช้าอย่างไรปุ๋ยสัตย์เจี๊ยบเดิมไม่ต่อสลับตาทางยังโยรบบเปลืองโจเตะนั่นลอยเป็นกระเป๋าภาษาระบบเปลืองเจ้าเวียนเมียนประกาศตีเวียนเมียนประกาศให้อัลลอฮ์ด่าน่าด่าดอกเฟ้ยที่อัลลอฮ์ด่าแบบเดียดเจ้าเมียนในทางเตะโตนปัญหาการสมเลยนี่คือเราแต่ตรงปัญญาอเมตเตนอสลบตัวตายก็สมปัญญาตลอดบานสำเร็จหกองเบสซาอัตเต้ไม่เอาแต่ไม่คลาฮันสำเร็จจ้ะยังหรือนึกไม่ใช่สำเร็จกุรบานนี่นะบาสันจะมาจ้ากุรบานเด็กดวนไอ้คือหล่อแล้วจะได้เพื่อกุรบานเด็กดวนไอ้ไปคลาฮันการกบฏสำเร็จดวนไอ้อาทำได้หล่อไม่กับบ้านโตกับบ้านยี่ท่าเถื่อนจังบ้านที่จังยี่ท่าฉบับ
ในขนมการในจับบ้านมอนโต้หรือกับเตี้ยโต้มาทางต่อเนื้อไอ้มอนไปชื่อมือตะทำวิอัดสู้จะเมื่อยจับโต้มาไว้อายสลับหันหัวตัวอ่อนจะสมเล็กคนไหนสมัยนบีก็มีสาบันสไลค์ก็สมเล็กได้ยังยังไอ้สมเล็กบ้านหัวกลมมาเว้นสมเล็กอย่าสมเล็กจ้ะอย่าเห็นตัวสไลค์เยอะเลยชาวบ้านคือสมเล็กอันเป็นไอเดียอย่าจึงเหมือนอายทางไอ้จับแต่โต้เด้จมพัวการันต์ในนี่เมื่อต่อเตี้ยฉบับบ้านเลือกสัตว์ได้เมียนชิมโฮคือวิสอาเมียนทับเบิ้งงอกก็ยังอายโฮบ้านใดจังเอาเมียนในนามวยโตสมเล็กใจเด็กอาเมียนเด็กอย่ากระโดดหัวกลมเบี้ยโฮบ้านกระโดดก็ได้อย่าผู้สมัยสาวบ้านแบบนี้เป็นนักเวชชัวกระโดดจราจรกระโดดก็นะแล้วกระโดดจราจรสามารถจับไปโยมดอนโฮกเวปัญหาตรองจุดในฮาเวสอาร์ที่ตัวคนนั้นเมื่อจุดในฮาเวสอาร์ก็ไล่ในจุดในฮาเวสอาร์ให้เป็นเหมือนจะสัตว์สาหาวให้เป็นเหมือนจะสัตว์ปื้ออันนั้นคือยึงโฮบานะวันใต้ตรองจุดในมวยอุจตาประเภทสัตว์อย่างรัดเกจัดโจลของประเภทสัตว์ละอัดดึกก่อนพระสัตว์ละอัดนบีหังนบีหังสัตว์ละอัดนะแต่เมื่อวิอัดโจช่างสัตว์ละเตให้จมในเวสอาเรียนแม่นสัตว์สหาเตอันนี้จึงเข้าบ้านปีพระยังเคยเนี่ยกระโดดเออดามเชื่อนักเมียนแต่ละฉบับหรอกเออเมียนแต่ละฉบับหรอกผู้สาวบัดโฮกกระโดดวะนะฮะนักมาจามสำเร็จเตมันมาจามสำเร็จเตกระโดดให้หนึ่งสัตว์ในเมียนเทียมโดยจะสัตว์โตโตซิเราเมียนเทียมให้แบบเมียนปึ้งเมียนไอเด้อัดโจนุสัตว์อัดเด้ออัดห้ามไม่ได้ยังหอบมาเนี่ยวันนี้โดยสัตว์คลาเนี่ยคลาหอบบานเนี่ยจะเอาเราอุติหอบโดยที่เนี่ยคลาสายโดยปีปีนั่งกรณ์นักเคยไม่ก็เนี่ยคลาหอบคลาจังกองมาสักให้มวยเทียบบวชีประเภทสัตว์อัดยังกองให้สัตว์หน้าได้ยังจังอันนี้ประเภทสัตว์นบีฮามสัตว์อันนี้ก็อันนึงยังปอบปองเตอร์ผู้จำในยาฮาชะดานนะจำในยาฮามันคว้าดีบ้านนึงเตอร์อันน่าสงสัยนะบ้านไหนเยอะแล้วร้อนจังไงอันน่าให้ได้สงสัยยมู้นะโดยวงเตียโกนนะครับนะตัวโน้อันนึงหกตัวเบียนกำลังนะหกตัวช่างไงนะแห่คะแนนจิตกาวแต่หายไปไงจิตกาวแต่หายสงเอาบัตรเราอยู่เมื่อจุดใดอย่าหาชาวนาไม่จุดใดอย่าหาแล้วนายยังไงโฮบ้านจ้าเรายังก็ได้เพียซาสมัยปีมลเมียนได้จุดใดอย่าหาโฮปงเตียโกในน้าปีละไปกลายเป็นสมัยบนปงมาได้ไปเยอะก็น่าหายได้บางกระโดดบ้านจำเยอะดอกวันนี้ให้ดาเรานี่ไปเชี่ยเหมือนบ้านนะครับเจ้าเหมือนบ้านไอเจ้าบ้านเถอะไออย่างนั้นบ้านนั้นฮาร่าโกนปงเตียเนี่ยหัวกองสั้นหรือนี่หัวกองไม่เท่าสมเลยอะไรยังสมเลยไม่บริเวณดอกนองโกนว่าน่าได้ฮันลังเตอร์อันนี้คือโฮเป็นบ้านกำนองกำนาวว่าปีเทียมบอกเอาแต่เมียนก้นคือเมียนเทียมไม่ใช่นักสัตว์อ่ะอย่าจริงฟองเตอร์เนี่ยลาลิงทางเวจแห่งเวจจนได้ยาห้ามันคว้าเตะอย่าจนต้องเอาละบ่ฮารามจริงๆเตะตีปรำประเภทในยีสตีปรำคือดึกรุมอัลมาสกีอันนั้นหลักหลอกปัญญามาดองหายจนขนมนี้คือจะไปเจวิจิประเภทจะกลุ่มอลปัวสอดล้าแต่โฮเจงที่ประดับเพศระบมนุษย์นเปได้ประลายนี้หรือก็เป็นนักเคยกาเปถึงบุบุตรบอกล้วนได้เหมือนเมียนดับไรตันหายเตะจังหายก็วิ่งเหมือนเมียนเป็นเด็กโฮเจงมานั่นคือเหมือนจินสันตุคลังได้คือเขาดื้อเรื่อยบอกวิ่งนึ่งเหมือนเมียนสัญญาไว้ได้จวนการวิจิมอกได้ดังล้วนเตะจีนี้คือวิจิในยิสทำอย่างนี้นะแต่มัสยิดนี่คือเจนเนกิสได้ยุ่งแต่เลือกประสาหรือบารอสูลุลลอฮิสซาลัมนักมวยแต่น้องบอกได้โลกอาลีบินอบีตอลับรอดิยัลลอฮวันก็ถ้าเป็นบินเฟเดนไซนาลิสไปเมียนเนสูอัมปีประเภทจากในโฮเจนที่ประดับเพชรแต่กอดบานเคยนั้นเช่นบีบานในนอนท่าตะวบก็วากซิลจากการกันได้โจนได้ยุ่งบุตรให้เติมสมอาจประดับเพชรดอกบ่อเนี่ยปีตึกอมรมาสีนี่จึงมีในทางการนาพระอยู่ตึกบุตรมีในเขาใหญ่การนาเมียนเขาใหญ่บรรดาบรรดาเยอะอันมวยตึกเตะอะไรเงี้ยอันมวยเยอะมวยตึกสมาเตะ
กรอนแต่ยืนเลี้ยงสมาร์ตกับไลน์ได้มีนประละสนามตึกหนึ่งเต้คือหุกกรมเพียบบ้านเลยอันนี้เต้ไม่สิที่ประมุ่ยคือตึกมวยเตี้ยตึกแต่โฮเจนที่ประดับเพศดอกบอมมันดูแต่ปีเพนนั่นคืออัลวันจีเพศตึกรวมอัลทราออนไลน์วิเชนบรรทบปีตึกโนมเมเนธาเนคลาบรรทบบองหม้อให้กลายหม้อเป็นเมียนหม้อจมูกหนึ่งเองให้เปย์คลาคือปีเตอร์ออกกำลังปีเพเทอร์การ์นั่นนะคือเปย์คลาดังครูนแล้วคือเคยเมียนสนามนั่นเองบกคนในจุดปัญหานี้คือก็เตรียมสมัยประดับเพดบอกว่าหายโยบุโดใต้ก้อนมันจำบักมุนตึกสมาร์ตเตมีนิทาเวนเยสแต่บัดดันอัตตึกนั่นเองแต่เป็นมันน้องอ้อยตีที่ประปีประเพณในเยสแต่คือชิมรดือคือเบื้องเงี้ยมันเจ้าในขนมหายเตดานอมมอกดอยอัสมาอินอับีอับูบักะรดิยัลลอฮฺอันฮุมะได้เนี่ยสไลบันในเจธาเมียนสตรีมันเนี่ยบานมาจูบนบีซอลลอยสลัมในเจธาเมียนมันเนี่ยขนมจำนำปวยเยอะสมเลี่ยบมเปอร์บอกกอดประละชิมระดับตาควาเตอร์ทั่วโดยมาได้โลกบานเมียนประสาทหาสำนักเรื่องนบีโลกชายปนับนะแต่ฮัสซูฮูซุมมาตักรุสูฮูบิลมาอีซุมมาตันดิฮูฮูซุมมาตุสลิฟิมีในทางคือกวาดเตอร์เก่าวิเชนเตอร์มีโยอาดมกับพูนแต่มีนั้นโยเชนเตอร์ให้ยีวีหนึ่งตึกมันต้องมอสสลายตึกสมาร์ทวีรู้เปียวีสมบัติอย่างจ่อจึงมีในทางวิเชนดมกับพูนในเยสไฮทีมเราเตอร์อันนี้คือระเบียบสมาร์ทในเยสให้ได้เมเรียนมันต้องอายท่านหนึ่งมันเจ็บมันแทนจงเวงปัญหาการจงเรียนสมาร์ทมันต้องมอสยืนในอายโจดอนจงพูนในเยอปีหกกรมเปียปอนในการเชียร์เมียนเชียร์ระดับหนึ่งหกกรมเปียปอนเชียร์ระดับนี้คือเมียนจำนวนกระลุกกระเละชราอ้นได้เตรียมที่เอาเยื่อเมียนการสวายยลปีพัวมนุษย์มันโดยเฉพาะเลยขนาดนั้นนะคนในเขตร้อนแต่บางท้ายอมปีบ้าดำไปท่าตาหกกรมเมตเตอร์เมกมาสนิยจูปัญหาหนุ่มจากนี้คือจีเมเรียนสำหรับไงนี้ได้เปียปอนแต่ดังหกกรมปีก็ได้เยื่อบานรวมเล็กเนี่ยจูเป็นปัญหาการจำเป็นสำคัญจึงไม่อายท่าโยเตอร์อานให้รุมลักลางไว้ยี่สอล้อรู้ฮะกาจองจำมันอายท่าจองจำแต่ออกนกแต่มวยบาตีรายกระสานี่ยังเป็นตุกเอาไว้สำหรับยี่ยายกระสานสำหรับยุ่งเป็นอะไรป่าหุกกรมกันเลยนะเดี๋ยวช่วยกันเลยนะจำยังโยเตอร์มือเป็นจ้ะยังแล้วดูได้ที่สมดุลบอกมวยทางประเดี๋ยวแบบฝนคือต่ออายุปลายสมุทรน้ำไม่อายุปลายสัตว์น้ำจังสู้หูก้มวันใดต่อละใบประพนไม่เนี่ยต่อละประพนใบใบดองตาเนยจมูกเนียบานเกียรติอย่าก้มทาลายไปมาโรยกระดอยหูก้มต่อละคือโดยนี่หูก้มต่อละนั่นไงนะโดยนี่ต่างอ๋อไม่ทัดเด็กกอดจ่าหอยก็ต่อละเตอร์วันนั้นก็เดินบุญเนี่ยก็เวลามันการไอ้แดงอัตเตหุกรมเดอร์บาร์ตีอย่าหุกกรมเดอร์บาร์ตีบาร์ร็อกเนื้อสตรีรูปใดอยู่คนนี้ดัดตีสัตว์ในเนื้อบาร์ตีเนื้อจมูกคนเดียบบ้านดอยสาขาหนิกกรมเตอร์เจ้าการนายเยอะต่อละหายเมียนในทางหุกกรมดัดกรมรัฐไทยดอยกรมรัฐดัดทางไหมดอยกรมรัฐดัดทางใบดองการนาต่อละใบโจกรมรัฐใบดองให้หุกกรมเบี้ยมันอ่านเนื้อจมูกคนเดียบบ้านตีการต่อละนั่นนะคือตราแต่ใบคนเดียบทุกใบก็จ้างยานาขนาดให้เนี่ยคลาก็ทั้งกอดนึกอนุสาวรีย์บอกดักเนี่ยก็น้อยปกติไม่โดนน้องเตะเต้าโตโดนหางกราวก่อนบ้านได้เตะแต่บุ้ยนั่งอัดบ้านเต็มกองมือวิ่งอย่าจะจุ่มเลยนี่คือตรงมีตรงปัญญาติจุ่มผู้ปัญหากาปละนี่นะกาณายังชาปละคือมวยจอบมวยจอบเฮยกาณาโจดอกใบดองหายคือปัญหาคือเหมือนอาลูตราแต่สุดปตุมีนกุศลตามทอมมี่เชียร์พอเตอร์หายไปต่อมาก่อนเลงแล้วคนนี้ก็ตามทอมมี่เชียร์นักมีความรู้ไอ้ต่างต่อมาคือครัวซานดาวบอกว่าทั้งกระจังตระเลงในเวงก็เตอร์ตัดเลยดันดังเรียบการแล้วก็อย่างในหุบกองไปบ้านหุบกองไปบ้านนะบรรดาสมนุนนี่ไปสอบถ่ายหนึ่งอายุไปมวยหนึ่งไปสอบนะครับอย่าจะได้ส่งมาไม่ใช่ไม่ใช่อย่าYeah.
ามาเบียงไปยังบ้านยังคือปกติแล้วตรงนึงคือถามมาเด็กมูลให้ไอ้ตะมูลให้ไอ้ถามมาหมอถึงแดงมือสมนุวจังสัวธาเมียกาเลือลางธาจาแว้งก็มอยด่าเมโครลือลืออักบานเต้ตามเพิ่นบ่มน้องในการด่าเมโครนี่ดำไม่เอาลือง่ายต้นแมนห้อยถ้าสมัยนบีโลกผู้ลางตะเลือป้อมผู้ผู้ง่ายเจ็ดเต้แต่แล้วก็กินด่าเมโครคนนอนไม่เส้นนับวิบตามนั่งจ้ำคือผมเปิลก็โลดได้ลืมมาจุ่มไว้เนี่ยนะลืมเราดอกขนมหมูฮดนะง่ายนะจะนำใบบ่มน้องนำใบโพจิปุ่งหาสมัยยามมาดอกประตูหนึ่งหาเลยบ่มน้องจังเมนในทางซื้อดักเมโทรนั่นคืออาจการดักเมโทรนั่นเว็บเมโทรนั่นเมนเราจะเลื่อนนั่นเองแต่บางปลาล่าดอกเป็ดได้เนี่ยได้ดอกช้างได้ก่อนดื้อท่าดอกมองสมัยยามปันนั่นเองอย่าจังเว็บเมนไอ้ได้เราเปียปอนนั่นกันถ้าก็มอยด่าเมโทรกันนะเอาแล้วที่ห้องบัสเซนอยากด่าเมโทรอุณหภูมิเยอะในจอบจอบเพียกระดาษที่ไงอันเมียนในนั้นนี่รูดเตี้ยไปจอบเพียต่างจังหวงน้องด่าเมโทรดำลือนี่ตีเตี้ยนะครับยังหน้าตื้อก็ดำไปเอาควันลือดังในขั้นตอนมองสุดบางมองนี่มันรับสายบูนอย่างนั้นบูสุนัตเตอร์อย่างนั้นเวียงสุบูอันลือกันนะอันลือกับบานลายอย่างนี้นะหวงน้องจังที่ตื้อดาวพอลปะบอลนั่นเองเดี๋ยวนะครับก็ทั้งนั้นเข้าไปสุนนะนบีบุญนบีอัดได้ไมโครนบีอัดห้ามได้เพราะนี่จิการนี่ต้นยาดำไม่อายุมาบานดึงได้ง่ายแต่ปัญญาจังวิอัดเม็ดคือยังเกิดเบอร์ได้นะไปลงปากบอลเมียนะครับก็ชื่อก็ไอ้ผู้เดียวคือไปเอาเรามาได้แล้วเนื้อตกแล้วนี่เป็นสมัยบ่าวติดเซนเตอร์ได้นั่นคือสมรู้ตามนั่นเองอย่าหาห้ามด้วยเมียนปากคำถามมันน้อยดังอย่าไปนั่งหลับด้วยเยื่อเมื่อจะไปนักนกน้องโปรเตสแตนต์ดอกบางวางเอาไหมนะจิมยูโปรเตสแตนต์เมาส์นะที่กระดาษมูฮันลุงไม่เอาไปอะไรอย่างจังมือเมาส์มายืนพองเนี่ยคลาสก่อนแบงอาชาลุมเอียงมุนติ๊กกับกราวติ๊กอาแบงจังนะพวกเจ็ดถึงอ้อนนั่นได้จุการเนี่ยคลาอัลลอฮ์เราปฏิบัติจอบตาแวะตีมวยให้บานปรดเด็ดต้นนึงนะเกย์ปุ่นจีหรือก็เกย์ตีงมาหายสายด้วยมาสายบ้วงมาผมมวยเดี๋ยวเขาแล้วนะต้องขึ้นทำมาผมมวยเกย์ดักมาผมมวยยังเกย์ดักมาผมมวยมาเนี่ยดำไม่เอายังดังเท่าว่ามาเนี่ยตีเนี่ยมาครุฑเนี่ยเสียแบงยืดก็แสดงเอายืดอันดับตีนอันเนี่ยมาสายบ้วงนั่นนั่นไอ้ยังทำเมาผมบุ้ยไปตอนแล้วมันเอาเมาผมบุ้ยปีนี้ที่ใครเนี่ยกระดาษยูเตอร์ไอ้เต่ายังไงนะอันนั้นจะเอาเป็นยีเฟลดำไปเอาไปดังอ่ะเต่าบ้างอ่ะให้ดอลลาร์เมาสายบัวดอลลาร์เมาหัวใบบัวอุตหะดอลลาร์เมาหัวใบบัวเมาเกโรต้าฟลักเคยทำคือเมาได้ไฟเจนต้องไปเรียหายเจ้าเกียร์ดำเมาบัวนี่กินดำเมาใบฮาผมใบยี่ต่อดอกเมาเนี่ยตีดำใบนี่หกชกมนต์หนึ่งปีเนี่ยตีเตอร์ใต้เบอร์เป็นหุ่นติ๊กบอกว่าพักตึ้งอ๋อตัวแบบไอ้ไหนตัวมันนอนมาเดี๋ยวยังแจ้งนะแจ้งการเข้าเนียนตีแบงแบงไอ้เนี่ยมาพูดยืมเอาเมียนนัดเนี่ยนะบางเกิดเลยตึกปากกายว่าบางเกิดแบงเอากี่สายจังนั่งเอาได้เอาเข้าที่อันนั้นหน่อยตอนมองบางคนเนี่ยแบงเกิดเหวนะจังก็ดังเอาตอนมองไอ้เกิดพักตึ้งมากายสันไอ้บางเกิดแบงเอาได้ที่หัวก้มดิเอาได้ที่อย่าเรียนแบบเป็นเด็กผ่านเจ็ดเดือนเกิดมาเป็นสิบแปดวันนะเกิดมาแบบ
บางทีชอบนะคะในใจทำเรียนบัตรทำงานในบริษัทคือสิ่งใหญ่ทางจับนี่จะรวมอัลลอฮฺพระเจ้าในคุรานใช่ไหมในคุรานนั่นนะนายโฮมนายพระประโคนนอนหลังหลังไฟแยกหนึ่งหลังไฟตามบกสบุกเจ้าประเด็นมาแบงยังจอมเมาบกตูสุทั้งกี่แบงหาจับได้ยิงเขาไม่ได้ยิงโจลบกนี่ประอัลลอฮฺพระเจ้าใช่ไหมปังอาถาจริงเลยตอนนี้ก็หลายนึกหน้าไหมชุบ้านอีกเนี่ยบอกเราไปเจ็บอันชุบ้านหกเจ้าประโคตต่อเฟลบกตูสุพวงเจ้ากานาบกตูท้ายคือหาใหม่เจ้าประสันบกขนงการันแบงบนหมดนะอันนี้ยิงโคกับดอนเมาแกหามลงเตยคนใต้โดนเย็บบังไปเนี่ยนะก็ในจับปลาเลี้ยมอุตหงหงดอนคลาดลางยืดหงดอนลำเมาจึงแบงเลี้ยมอัตันหงอุตหงเลยนะอัตันหงต่อยน้ำมันเอาฟิ้งมดยังคืออาชีพตึกมาแก้วตึกมาเพลนเอาประตูให้มาจอดเตยรู้เนี่ยคลาดโดนเย็นไปไม่กี่ตีนมาหมกมุกติดไม่เอาความมาหกประดาจิตออกตึกนั่งหกออกตึกไอ้ที่เย้แล้วลือเราเขาดับวันนี้เนี่ยจะหันนึงก็เราดับบอลมือจุ่มนวลขาแล้วเนี่ยนะก็ท่ากลมอ้อยแต่เคยในไงเรียกเจ้าหกจังกระไปเราหันเรื่องการตามอันนี้กระไปตอนนี้ไม่เคยไปแต่ดิอ่านนั้นเขายิงจับไม่เท่ายิงจับจะกายโยกายโยซอมอย่างงวยนะแต่เคยเนี่ยไปไกลเลยไอ้ไม่ไอ้โม่ต้องทำอะไรเนี่ยมาอยู่จุดไอ้บ้างจังจีรุ่มเอาไว้ยังไม่ลันเตียอย่ารำนะครับการเรียนโซนได้ยังเมื่อแต่เลยพอตั้งอย่ายังมันหายทางบกุลกอคอหรือก่อนอันนี้มนุษย์เต้เพื่อสัญญาพอตั้งกำหนดเริ่มน้ายังอันวัตตามันเตอร์อย่าผู้มนุษย์นี้ไปชมในการข้ออย่าอย่าขาดตรงการันต์สมไปจบปัญญาดัชนีลาบาวสันนิษฐาน